உலக மிசோரம் சேர்த்து இந்த வா இன்ஜினியரிங் ஆசியா மார்க்கெட்டிங் சுவான் ஓபர் கம்பெனி கன்செப்ட் இனவே உமா மாசியா ஓரியன்ஸ் கம்பெனியா கோ டைரக்டர் நிலைமே வாழ்நாள் ஹேனி ரொம்ப சேர்ந்த கொண்டோனி துணாச்சியால் ஓரியன்ஸ் கம்பெனியா லீடர் சுவரம் பக்மை கோல் டைரக்டர் கண்கொண்டோனி மிரத்தை கண்ணியா திமையோ ஏ சோம் கண்ணி வாங்கின ரெம் ரெம் கண்தோக்கினா எமாரோச்சு புவன் கத்ரி தை தோலச்சு கல்நாத்தே தெங்கே வாங்கானின் ஓ திகானின் புவன் த்ரீ லம்பங்கா கண்சோல் சன் தெளிக்கா திகானின் அரெம் ரெம் கத்தோக்கி தோப் நை ஓரியன்ஸ் கஜோன் மாஹியான ஜனவரிசம்ியா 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 ஜனவரி
the Orange Company ka kan thre chau kha gold juice le ne profit he I tianga hianin a than ti wang khanin ka be se lutuk ta ni chu chon ka order ve ta kan ei chau kha pathian khong aina zara ka dam chau ta zel ta ni chu mo chonin bur thoma khor sang kha ka ei ve ta ka join na ni pa fo min khamik kazung kong ta na ka order ho na atang khan member kha ka ni thei hal bok ta poina khanin mo ti khanin dam na kha karon nei chhota tun teng han kal in soi sel mi alo ni chu ka kal na kha tiang kho pa doctor ne thi mai tur min ngai lai khanin gol juice le ne profit a wang in ka dama e zon nan ka mang bok ani ani ka chu ten ni I join ma thien in company dang a te han tho na te nei oh he mi ka ti ma orange kamhel thiat ma hianin te khanin kum ni don kha ka thok ve ta ni chu mo chon kati nu thet khanin ro a company meng kha ka sheche to lota ala lu tuk lota kha kha kan ti le a i tu pi wak lo nge oh ka tui pui lo chu thu ran ni se point anoi tel ka score po khan bonus kha ron lu thei thlat lo me ni chu mo chuanin thona thla ka ni lo ni hi katita kan ka chol santa e kan ti le dewa maro chu po khanin zep lo chuanin ke ni sum nei sa nei lo tan chuanin I lotlin kha har ka tilu tukani chu tu ta product ka salna reng reng khanin a feedback kha ka dong le chuang lo ta ni chu avan thave ka du le min lo pero tiang chi kha ka dong lem lo ta athar zel customer zel kha athar zel kha I muangai wang khanin nge aizola om kum hnun kan ni lo ba ka mel set kha ka nei thawak lawa ti khanin I ka lotlin thei lawa ni chu mo go director ka kahan achieve thwa ka ma se point lem te khan ka thling zo ta lawa kan upline ten min pui thei lo bok nen khan in I ka ti du to lo ta ne chu ka sum nei ang ang kha tham ral vek bok sia lok nan ne kin ka kem jok ta ne chu te khan ka chol san me chon orange company kha ka re chau ta I adam do e wang khan in ka join chu na thak ri nga in gi chiang le do nge bu kin ka ri ma tin a gol director te din khung khang lo hầu ta tu na hiền na thiếu lâu chật ta hay khi ít lũ sâu trần kiểm đàn orange company in bảy sâu trần đàn ít lọ chín ít lọ chín sâu đàn té nghe hát sân nát bộ hi to cái sa in cái gì à nghe quay sa chúng trang à cái bộ
จมจาโซเนี่ยปะคันยังมีจันเวมีเองจะเสียคติอะไรอย่างเงี้ยขลายค่ะกลุ่นจันโซดันเตะฮัสเนตโตโซดันเตะมีสิเลเตะถ้ามีข้ามีอาดัมโดยงอร์งอร์ก็ไอ้หนูข้านินอาบิสเนสังอาตีก็ตุ่มข้านินซุ่มก็ในเล่แต่เราตานี่จมูกจวนนินโอรัลเคอร์ฮีจาโซนปะคัดนินกันลัทธินันนิเมนบาร์จวนข้ามีลักนัตูร์เตะข้ากันเนียล่วงมัวลักกันออกมาล่วงมัวละจังอินแท็กซี่กับมังอาข้ามีเล็กละตูร์ข้านจวนนินก็ฮอนเลียจวนอัตุกซีงาข้านินซุ่มก็ทนงายเสียแท็กซี่ก็ละเฉาเลียก็โลสันนี่ชุดเทียมเองที่การซุ่มกันในสีเรามีนั้นไว้เตือนออดาร์ไทยไลน์เกี่ยวกับจะส่งประกาศที่การินกันตรงนุ่งโดนตบตานี่ที่การินมาเอรอจูข้ามีก็ออดาร์เปียงนั้นนู่นการินประกาศที่ผมอินทนาวังอินกันล้มตุกอาทิตย์นี้สาสางสริมันเทลารอนออดาร์ตาที่การสเต็ปบายสเต็ปินขี้ตาเนี่ยค่ะถึงคลางอันเนี่ยโมโมโรสาวลุงเพลโอ้ขัดยังค่ะอันนี้อาหารลุตุกันนี่อันนี้ปวนเราสนนาเวลปออาหารสลุตุกตาขัดไรกันค่ะมาเราจะก็เคเรมบางขานินอปวดก็ค่ะอันนี้สารุนอดาเจ้าตามีประคตุนนะค่ะรุนเดียมีประคตุนนารุนเดียขานินที่ขันบุนัสค่ะก็ละเลต้าขมิกับบุนัสขันอดาดังเสียมนั้นที่ขันเคลมเคลมินกติชาวตาในช่วงมีประคตุนในกิจค่ะปุ่นสังลีจังอาอันสกอร์ไงตามว่าเมมเบอร์ประคตมุตุร์ขันสังสริมันเวลออร์ดาร์ขันนี้เมมเบอร์ประคตค่ะกันทุนเทนิจูแต่จังขันนี้โบนัสขจังจลีสมงาคัลโลตาจวนจังจลีสมงาคัออร์ดาร์ดังเสียมนันขันมังเซลตานิจูติขันนี้นับปุ่นชาวเวเซลตาติขันก็ติชาวจอร์จอร์ตาคงเสียเวลาตักจวนนี้กัจวร์เลมโลตามว่าเอฟบีอาเตWhatsApp Instagram Tibel group he kasiam chinta ni chu ta khanin FB ate Orange company join do in omem chu teng khateng kan product chu ni akatia ka post chinta ni chu ta khanin ni number an ron da teuta chon ka ed vikta gupa ti khan aplen te product te ka post teuta ni chu chon athen chon phone call kheran lo du wangin phone call in ka tong hnem lu tuka tir phai chon ko opo chok thei lo ni chu mo ka tong chok thei mi alo ta doctor ak han en tirai chong hnem lu tuka ni kha tong tlem la atia ten khan in ka ei tu po alain dai thei lawa bonus po ten khan in bulton da dana chon in maro chu aplen that em wang hian in long term nakin hunak ka hotlin na tur kha ka thlir ani chu ti khan in ka ti chau zel ta pathian in tim thatak tak min pe a achan chu junkong ka junkong thal lo le ka kal thal lo wanga ka product ei kha ka sal hne mani tiang khan lo tam vel tu ka ni chu mo kal kal thal lo le junkong thal lo an lo tam ta ka me ka sal zel na tang khan bonus kha ka nei chau zel ta ni chu damna ka changboka sumdo na ti meyang I ni e son man ka mang to ni chu na chan mo na dang pakat ma ka thok to lo han boi do chang te ni boi te reng mai jang chuan in nge min order sak tu te ne na te poisa te ka dil lok thin a chan chu khul chuana ka nei lowa office a chuan kan ba thei lowa mo payment ze langa sia payment na ka nei lowa in order hi ko ngai takin poisa min pe lok ula ka wala nga karon pe nga lang cheu ka te thina chuanin o athen chuan min ring lowa mo maro chu min ring lo chuan an lei thei lo ni meya ka pe lo meya min ring lo na na chuanin tikhanin I athen chuanin I min pe a min pe na na ka chuan ka wala bang wanga ka ho pa ten ka pe ta tikhanin mar pe ka pe khanin lep kha ka lo nei vele zel ta ni chu tikhan ka ti chau char char ni chu mo มีเต็มเตียงคานินเทียนบุลค่ากันจาร์จาร์ตากับบุนัสชิมชิมเละมีเอ็มอาร์พีก็ชะลากับเล่พ่อชิมชิมค่ะที่คานอีที่ปุ่นนั่นก็มังชาวเซลแล้วมีคนออเดอร์เซฟขันเล็กปุ่นอีเซลโอ้ก็กันจาร์จาร์ไหมอีออเดอร์อันนี้ชิมชิมจนสาบนประคัดปุ่นอีโรเซก็ปั่นตบเมนี่โลสค่ากับฮวมชุดยามเอ็มนักกินหุ่นก็โหลดลิ้นนัตุรค่ะอัปลันนัทัดเอ็มวางคานก็เสียงอ่ะก็ละโหลดลิ้นไงยังก็ติดชินที่ตักซ่าคุณเชียร์คุณสักอามารุจโมประเทศจาระก็ตักซ่าก็เตียงอ่ะก็จุนกงทะเลวิลกันตั้มตากาจวนินก็ฮิเซลตลุตุกันอีจูอินไซเซลนักกันอีตั้งไงมีอะไรวะที่ขานินอามารุจก็เชียร์ชินันนี่ไอชาปุกันไอเจ้าโหลดลิ้นไงยัง
ฮาร์สันนี่ชวนนินมาเราจะโปรดักต์กันไอ้ชาวเวทเจลตากาชวนนินที่ฮานินโปรดักต์ชาชีเตปุกันไอ้ชาวเวทามัวก็เมลเตปุลาวนัลเวทตอนเซ็งฮานินอ่ะโปรดักต์ไอ้ชาตาวางินก็เซลปักขมาอินเซลในกันไอ้ไงเราตัวหัวเห็นมั้งที่ชวนที่การถกชาวตาเราอินในชาวตานี่ถ้าเอ็งเอ็งปนัสเอ็งที่เงี้ยอีหลอกเขาอีกคำนั้นรุนลุตข้าข้าอีหลอกนี่เมิงเงี้ยกันโปรดักชั่นนะโปรินโปรดักเฮียนินโปรินในเวกตานี่ชุ่มมัลเตเตเฮียนินตัวนั้นที่นั่นนินอีชุลจักนะกันเตียงจีอาสโปรสเตหิมัวสังขสุ่มงาปนินเมมบาร์นกันละโปรินเรียสโอมาพุ่งมัลตุกตานี่ชุ่มชวนนินอีอาสโปรสบุญงาเวลก็ชั่วช่วงเมมบาร์ประคัตุนน่าได้ยินฮัลตานิชูที่ขานินข้ามไปปุ่นขานตัวนั้นที่นั่นเมมบาร์ก็เล่าส้มเจ้ามัวอีออร์ดาร์เตอร์นซิมตานิบุญงาเวลเล่าออร์ดาร์ตาข้ามไปออร์ดาร์นับปุ่นขานนังมาขานรีจิสต์ระกันรีจิสต์ตาเจนิมัวเรนสาขานิเมมบาร์นิขานบุนัสข้าก็อาการนารุนได้ไหมนังมาจังอาปุ่นจังก็บุนัสตัวขโมนังกันอาการนารุนดูตาคำนั้นชัวร์ก็ติการกันมั่งเวนเลยเออเรื่องสุขภาพนี่อินเวชมาเฮียนี่รำดังอาเป็กกำลังทิ้งเทรดดิ้งเฉพาะที่เราหน้าเฉพาะเทคนิคอะไรขั้นแรกนั้นสรุปตุกเทรดดิ้งไปเหตุวันนี้ที่ได้มันกันนี่จังเฮียนี่โม่ลีดเดอร์นี่นะกันไว้ที่ก็เอ็นโกลที่ตัวนี้ก็อินเดียก็ที่อันบีก็เลวติดชวนนินมาเราจะก็อินซิร์เวนิจูทิ้งทั้งอ่ะมุนช่างช่างอ่ะเต็นก็คัลกวลตาจูจันปูราเต้เมลเชียตุมากันเลยล่ะว่าเมมบาร์ประคัดวังเล็กขานินชุบโอเอฟบีก็ชาร์จปัญญาวันจินชินลาอัติยาชินเจ้าขานินก็หันกัลตบตานิจูโปรดักต์ก็เก่งตาที่ขานาเลวจอยเงยบุตาชัตก็หันชิลวังขันที่ขานไอ้เงยมิจอรัมทั้งดวงที่จะก็ชุดเวทขัตานิจูโมเนี่ยออร์เรนจ์คอมพานีฟรีทริปที่เราว่าชวนนินอามุนดังว่าก็จินห้องชุดเทรนนิ่งก็เปียกนับเวกันนี่ไหมก็จินเนมคบไหมเทรนนิ่งเป็นรำดังอะไรที่การจินชัวร์ก็สเตย์ดังอะไรทางการชัวร์สเตย์ดังอะไรกันจินนะฮะว่าการชัวร์ฟรีทริปนี่ตาเมมเบอร์ชุดที่จัดชัวร์อ่างอายาไอ้การควอลิฟายชวนกันจินตาเนี่ยฟรีโม่ที่ฮันรำทั้งชาไทยแลนด์เต้สิงคโปร์เต้Bangkok ti velte ni Mumbai ti velate jang han kan jin chok to ta chong lam ate em bo wa eh chong lam hi chmo eng ma kan ni lawa ka chu che the a chan chu lekha kan jir sang lo ta rong kan thiam lo ta ma ro chu kan pi ten thiama hai u hele ni mo rains company lalu tu mi sale ni eh hi anung ka zui top taตรงเหตุการณ์ที่มีอะไรว่ามาเราสุดที่ขานินเงี้ยอันมานินาติดตัวงานที่อังขานินกันติเมตามาเราส่วนออร์เรนจ์คอมพานีที่ชูเหตุการณ์ที่มีอะไรเราก็ที่อาไปมากก็ตุ่มกุชวนเราเส้นนี้อาอุ้มเทก็ที่ในจุดนัดลับไงง่ายเตะเร่งไหมตัวนายนินกันช่วงกว่าชิมชิมปอยเมมบาร์กันในไฟเวกตาในชูก็โปรดักชั่นเลเซลน่าขานินก็ช่วงกว่าค่ะก็รีจิสเตอร์เซล่ากันไว้อะโม่ดาวน์ไลน์กันติดตากันไว้อะที่ขานินกันทุนเซลตานี่ชูทุนอาผู้ขานินกับป้าฮีเซเว่นไดมอนด์การ์มตรงตัวขานินกับว่ามันเบเมกันนี่ชูโม่ที่ขานินกับฟาเต้กับฟานูเล่กับชงกว่ากันูเล่กับป้าเต้กับอูเล่นาวเต้เนียนเต้นไฟไดมอนด์เต้ซิกไดมอนด์เต้กันนี่ชิปเปิลตัวนี่ชูเกมมาบ้าขาขานินที่ขานชงกว่าอินโลกนาเตลเทียชวนนินทลายตันพูดยานินอาจจะเล่นจิงกติอาไอ้ส่วนนาตันยานินอาจารย์ชุกเกย์มีมอลเบอร์เล่โม่สมในเราพูดกระดิ่งชวกไทยอันนี้ชวนเล่ขัดเทียมตักตักโอ้ทลายเล่ขัดเทียมตักตักยีน่าและในเมื่อสีระวังจีตันเตเล่เล่ข้าเราจะวักเราตันพูดนี้เซ่กติอางานตีไปชวนอันหลอดลิงเวทให้รู้ตกตีให้ยีกระชินดูเราสินนะที่เอาเชียงนี่ออเรียนสายนินโม่มอเตอร์ค่ะเอ็นซังนี่ตรงไหนต่อมอเตอร์ที่ปั่นนี่กระดงตัวโม่กระดงมาสักเบอร์จะตัวนักเอ็นคอลเมกก็เกมมาเฮียนินอาศัยเห็นนายรอกจู่มีอินลัวอมเทกันแล้วนี่วางอินอสุมไฟน์ที่จันทิร์ดานค่ะกระดับตาที่ขานินกติกอลเบต้าตัวนักเฮียนินกอลไดเรกเตอร์กันนี่เมกตาชวนการปั่นนี่ขดงตัวตาให้มีการดงตัวงดพยานินการประคดงตัวเห็นเมมเบอร์สังทุมเวลกันหัวแรงไงตาแต่ขานินอันเราโทษชะตาไงโอ้อันเราโทษชะตาทีมจันทร์เฮาชัดเต้
มข้าวางตะขานิ่งเทรนนิ่งเป็กแต่บักแต่งายกันทีมแต่กันเอ็นคอลเนี่ยกันเอ็นคอลอุลุกง่ายนี่ชั่วโมงจวนสามอยู่ส่งตั้งอีกบุตรไปชมกันที่รอจวนที่มุตอร์ตันนี่เองที่กุ้งเนี่ยสามอยู่ส่งภาษาอีสามอยู่ส่งภาษาอีสามอยู่ส่งภาษาอีจวนsorry สามอยู่ส่งประเทศกุมเทระกันตรงจวน achievement ที่เองนั่นเนี่ยachievement ให้จูเงินสุดเทียมเลยกันเลือดละมาเนี่ยให้กระดองเปลือกตรงเนี่ยอังเริ่มเทียมเสียไล่เงี้ยเทไล่เนี่ยฮี four diamond กันติตามอ four diamond ฮี reward กันตรงมาสักเดือนอันนี้ตาเนี่ยจูให้จู trophy นี่ตา back ถ้าเราไม่เล็บตบ back กันตรงตาเนี่ยให้มีให้จู trophy นี่ตา four diamond four diamond จังเจ้าเฮานี่ reward กันตรงชิมชิมตาเนี่ยจูสามสมบัติเนี่ยโอ้จะให้มีให้มอเฮ้ยจู๊กสักเห็นสักเห็นเลยนะโจกันนี่ตาเนี่ยจู๊อย่างเราตอนโซตูนก็ร้องเก่งชิมชิมนี่ตาอีน่าก็กอลจู๊ตาเนี่ยเด้งจู๊กระดองเนมนัวกระดองนัวตัวโจกตอนเฮ้ย five diamond นี่ตา five diamond ไอ้ฮันนี่สมาร์ทโฟนเฮ้ยเด้งให้กันดองตาเฮ้ยเฮ้ยจู๊ทรอฟี่เจอร์นี่จู๊โม่เฮ้ยอันนั้นเรานั่งจินตาตอนนี้ six diamond นี่ตา six diamond ไอ้ฮันเล็บตัวให้กันดองตาเนี่ยจู๊ส่วนเล็บตัวพิชูปฐมกระดองโตเฮตานิจูส่วนเฮงพูฮีกลุนนนเตียนิเวฟไฟไดมอนโทนิตานิสักนัยดีเต้นกันในเทียกันลุนนนเทตาเกมานิเลเกมานิกันินดาวน์ในเทตาโมแต่งากระดองนนเลนางชีเตปูนิจูตอนเฮปัวซิกไดมอนเฮฮีสามีส่วนตะกัวโอ้คู่ตะกันจินนาอีกกอลกตาเอออันนี้เราคุยไรเงี้ยกันจริงนะคะโอ้ไอ้ฮีโอ้กัวจอกกัวกระโดดนันยาโอ้ six diamond ก็ไว้ทุ่มกันอีโตตีนานี่จู่เล็บตกปฐมกระดงโตตาส่วนไอ้ seven diamond กัดกระโดดมาสักเบอร์ตัวมาไอ้กระโจฟีนี่ตามอ่ะส่วนไอ้ไต่ gold direct ตัวไอ้กันโจฟีนี่เวเลทุ่งตาโอ้ส่วนนี้ไอ้ฮี internationalทริปมัวอินเตอร์เนชั่นแนลทริปก็คัลลิฟายนะอันนี้ตานี่จู่กันจินนักโหดอ่ะเตียงเวลเตะกันจินนะซาเจ็ดเชียนเตปโอตัมเมเน่ให้เมกิมาพูยจู่อันนี้ฉันมีก็ไดเรคเตอร์ทรันติราตัวปิกนิลาวเซียนสักนิตามัวข้าลายมีข้าออร์นละชวกสิ่งละให้ฮีซีเกฮุนไดฮาวินามินลมปุยนาสันติฟเกตมินเปกเวเนียขมตอร์ดนลมปุยนาโอ้ขมตอร์ดนลมปุยนานิตาการมินเลวติสักเวทละปะอันจุงอาปุกลมคบเมย์มากนะฟาวินกูเอ็นเพสคอมพานีมันได้ขาดอะไรจนทราบจนรับฟังเพื่อนที่กันคนพูดจริงกันช่วงเช้าที่กันได้เจอตัวดูสุดสั้นแล้วกันทันเจ็บที่มีที่สิเกตุใดนั่นแปลนี่ถ้าเรามองครบไหมการจับคนเทโลในเตียงเทียนเองมากนะเทเราจุดอันเราเราที่เฮียจิกมันอยู่ตรงนั้นเฮียเองเงี้ยกินเทเลในหม้อเองเฮียนกินเองเงี้ยบนนัสเต้กินอะไรที่นอนแทนก็ชมเสียงเตียงจีตะโบค่ะแต่มี four four diamond ไอ้ฮานินเบกกันเดลบาค่ะฮานินกันโบนัสให้กันเล่นทั่วตานี่ชัวโบนัสเล่นจุงสีขันรีวัดกันดงตาเบกกันดงพุทธานี่ฟาสหันโมชัวนิน five diamond ไอ้ฮานินอัตโตฟีเจ้าให้กันดงละวะสมาร์ทโฟนกันดงเตลตานี่ชัวนโบนัสกันเล่นดูกาโอ้ขานินโบนัสกันโบนัสเล่นจุงสีขันข้างกันดงเซลตานี่ชัวโมfive diamond hi voithum ka chief to ta smartphone pathum ka dong to tina ni chu bonus la ren si khan hi chuan in six diamond hi voithum ka chief to buk ta sma e hei chau hi ani lo ta laptop pathum ka dong a bonus ka la ren buk ta ni kha kha e achievement kha a double zel ta ni chu voi kha chau achieve ne lo khan in the ball khan in achievement kha ka nei zel ta heng hin chu kan trophy me ni a trophy phe na khan in e chu laptop te ka dong ta chuan in laptop kan lak ba ka khan in lo kan nei reng ta ni kan chen na ang zel kha bonus kan dong reng ta chuan in seven diamond a hian in car pa ni kha ka achieve to ta
การปนิกันเอชีบุกะโบนัสกันละเร่งบุกตานิจูกันเจริงานักันทุกเริงาโบนัสละเร่งสีขันการปนิกะอัฟริงก็ต้องไปที่นั่นนิจูทะเลไหมกันเฮซิสแมนบอลดีเรกเตอร์อาฮิอันินไปสไฟน์วัยรุ่นก็ต้องตบตานิจูมีเฮมีเฮทรอฟีไม่บากาฮันนะทรอฟี่ที่จะเอ็นเตียนนะโม่ไอ้ตายจลกันเนี่ยชีฟันนี่ที่เอ็นเตียนนะอันนี้ตาเฮมิเพนอาฮิอันินกอลดีเรกเตอร์อาฮิอันินนวยรุกเคสก็ต้องเนี่ยช่วยไปสไฟน์ส่วนที่ไลน์มีแต่ที่โอ้ค่ะอินเตอร์เนชั่นแนลเอ็นโลอันนี้ตาโม่โอ้อาชีพเมนเฮจูรัมจังกังเด็กเดวัตเต้กันจินเทน่าเสียดเงี้ยกันควอลิฟายตีเอ็นเตียนนะอันนี้ตาเนี่ยชูขมิบีก้าให้ชวนินกันโบนัสค่ะอันนี้เดี๋ยวไม่ให้ชวนสมัครเองเตลเลมเราตามมาเราชูฟรีอินกันจินทุงอันนี้ชั่วโมงคอมพานีตัวราคาสวัสดีค่ะเราอินโอมันตุนเต้ที่กันเชตาที่ออเรียนซาฮิอารินอินเมนิงคัมที่เมล่าอินที่ตุนเฮมีที่อินเมนิงคัมอินวัตุนเดรนี่อันเฮมีที่เงี้ยอาบ้าที่เตลอมินให้มีชูกันไม่นิ่งคำอันนี้เราจกตามัวกันไม่นิ่งคำเบลชูกันโบนัสเฮนิตานิชูการ์ตินโบนัสกันนตาให้เฮอโอเรียนส์คอมพานีชัดเลยจวนนะอันนี้ตานิชูกันทรอฟี่เตกันรีวอร์ดเตฮิชูโบนัสกันลากเร่งนัวกันเอชีฟไอวางาดงกันจกตานิชูกันทัวชันเบลชูโบนัสค่ะกันโลค่ะอันนี้ตาเมมเบอร์โปรดักต์กันชั่งน่าจังอ่ะกันพอยน์หัวจังอินโบนัสก็ถิ่นกันนัดทุ่งตาเนี่ยชัวร์ที่ผ่านอินโอ้กันโทรตั้มเลยกันโลตั้มอ่ะกันโทรเตรียมเดี๋ยวเลยกันโลเตรียมเดี๋ยวว่ามารู้ชัวร์ก็ถิ่นโบนัสกันนัดที่ตาเนี่ยก็ถิ่น closing กันในตากันพอยน์หัวงั้งค่ะกันลูกินนั่งกันในตาหันโบนัสกันชาร์จเนี่ยชัวร์ที่ชัวร์ออเรียนส์คอมพานีที่คุยคอมพานีเนี่ยอินเดียเนี่ยโม่เชนไนเบสเนี่ยอินเดียโปรดักฮาร์บัลเพียร์ฮาร์บัลนี่ตาส่วนอินโปรดักที่กันงาครบเนี่ยดูโต้ก็จอร์ทัมกันในนี่ชัลทัมกันโปรดักเขาฮีโอ้ฟูซับลิเมนอันเนี้ยพาร์ซันัลเคียร์เนี่ยโฮมเคียร์โม่ยังเขาข้านี่ตาช่วงตินี่นะกันมาหวังจีฮีอันนี้เดือบเบอร์ไม่ฟูซับลิเมนอาเฮนกันเซลบิกเลจูอัลกันโปรดักต์เขาอะไรนี่ไอ้ Orange Company ที่เราถึงพูดเองเลยมาในช่วงนั้นมั้งอะเราเองเลยมาคนเราเสียดายในคอมพานีดังเต็มอันยังมีเราสุดมีสักเสียละให้คอมพานีเช่นเขาจะจู่อาจจะมาสาเขาตามเจียเฮียนเงี้ยคำถามนะเราถึงนั่นเองอาจจะต้องมีกินกันเราเสียอ่ะกินมันบานิทาร์เวทีการเฮียนจันทร์เสียชีวิตและกินกันเสียทีมที่ออเรนจ์คอมพานีที่อินดิเวนเองคลายค่ะอาจจะอินภาษาติดตามจุดที่เราคิดเอาเหมือนเงี้ยวันเดอนักตู้กระเทียนละจนเจ้าตู้จะได้พอยน์ก่อนยินได้ยอมเวทเทียนที่ข้ามหันสูงสุดสักเวลาเนี่ยตุนไลน์เน็ตเวิร์กมาร์เก็ตติ้งไอ้จงกันตั้มตัวนี้โม่คลายปุ๊นี่เซนูปนี่เซเดลวงมาร์เก็ตติ้งอะไอ้ตรงให้กันตั้มยุตุตัวตานี่ชูมารอชูเนี่ยอีกันสวยตัวอังคารินอีกินีปุกันเราถอดตัวน่าแต่ปนี่เวกทว่าเราสินะอีกันอมอร์ลามาจอยตุกันนี่ชวนเราสินะกันจังในที่เราตานี่ชูมาเซออเรียนส์คอมพานีอาชวนินขัดยังขันนี่เวมีอะไรว่ากันดังลำเลจวนน่าอันนี้ตานี่ชูมันนี่ลูกก็รู้จนที่ปนการันต์ชีฟเลยไหมโม่ที่ขานินอีอาจจะมาสายจนนั่นหุ่นขานี่ละวะก็จนที่เราจนเวทีปูอันจันไปแล้ววันทอไปแล้วจนนั่งไงเรื่องอันชุดเหตุทั่วตาเนี่ยชูชูบางินออเรนจ์คอมพานีอาจจะนินทลายลัวอมเลวที่ตบไม่ยังก็สวยเทียมดานอาจจะนินทลายลัวอมเลวเองติคุณอาปูรู้จนเสียโม่อาจจะนั่นหุ่นเปียงปูนี่เสียโหลดสินอันจังเวกเทนี่อาจารย์ชูอีเหตุการณ์อัพไลน์ที่เจ้าเอโม่เกณฑ์นี้เจ้าเอ็มโอหลอดลิ้นน่ะจังไทยกันนี่เรากันอายะกันหวยตะโพเกณฑ์นี้ไอปุ่นโบนัสอันนี้ตำไทยอาชันจูอีอันโถตำชวนอันเลฟเลยไรค่ะโมอันบิลถัดชวนกันไอปุ่นอันหล่ออะไรตำไทยเลยชวนตาเนี่ยจูฮักเขาเรียนถัดเสียอติลังตูอันนี้บอกตา
เนี่ยตาหลอดสินนะเกมานี่เจ้าอินหลอดสินนะให้อัลลูลำเจ้าเฮียนกันจังบิกเหล่าตาตัวน่ะพวกทีมที่จริงไอ้เฮียนินการดงปฐมนุ่มโตตานี่จู่ตัวน่ะกอลดีเรกตัวรุ่นนี้ไม่ตัวประคัดอันนี้เจ็บโตตาที่ขานินกันหัวไอ้ที่ปนกันเอชิฟเมนอังคาอันรุ่นในเซลเทตานี่จู่โมชวนอีเฮตาอรุณลุนหงเดจกตันปูขานินอรุณจันทตาโปรดักเตอร์สัลทัดชวนอีเกนี่ไอปนอรุณสังได้เทตานี่จู่ชาวบ้านในโซนนี้หงเล่โซนมาสาฮีอมเสียอมเวลาวอร์เรนสาชวนินแต่มาค่ะริมตะการรุ่นถอดชวนอันอัพไลน์ติปวนเล็บเพลได้เทนิจูติคารินซุ่มยังไงแต่มาตักเล่ริมอมตะการรุ่นถอดชวนินเฮตามันนี่ลูกก็รุ่นโซนติปวนหลอดสินน่ะอันจังอาชวนินรุ่นโซนเลเซลตูร์ตันโพสไลด์ด้วยอมลาวะเอ็งติคุณอาปุรุ่นโซนเสียอันแต่มาชวนินติคุณอาปุรุ่นหลอดสินเทนิออริเอ็นซ์คอมพานีฮีจินาร์เบสคอมพานีตรงคำนั้นเราเนี่ยเราเสียละว่ายนั่งดังด้วยอินตานีข้าทั้งข้าเนี่ยอินโอมันโดนตูเตฮีหันโดนเราเตี้ยมอินโบนัสโดนตูอังหันโดนเราเตี้ยมฮาร์สันนะอาหันคอมเพลนตูที่หลังจีเตให้คุณไปเช่นกระดาษจุนอมโนทีนะให้เจ้าอิโอเรนซ่าให้น้องเบียร์ทีนึงOrange Company ไอ้ชวนนินอัฟเฟอร์ตกเฮกตีตกเกี่ยมาเฮียนินตะลุถอตัวน่าจงโมบุลกัตันอัจฉริยะตุนทิ้งไอ้ชวนนินคอมเพลนเฮีเซนเซียลตุรกษิลาอันเซอร์วิสเฮียนินอัจฉริยะน้ำดังมานีเซโมคอมเพลนเอ็นตินานินกันเมมเบอร์กันด่าจงๆให้อติราชวานินเบงอาการรุนในเราเทปวนลันิตานีมาเซอันเราถกบมุกตาอันเบงอาการข้าและสับมิดเราไม่ละอันโลตุรกับประคันบ้านจานเรานี่คอมพานีข้าน่ะเราคอลเฟกจวนอันเบงดีเทลส์กันตีเฟลหุนักชวานินกันสับมิดตาอันโลกอรันดุเลเฟกไม่ตานี่ชัวเองกิมเองมุกเอมานี่ด็อกเมนส์เฟลไฟเราฟังอ่ะเราเป็นดิ่งเดือดเทปวข้าเฟลไฟหุนักข้านินอรันเฟลงาลเฟกเองกินไม่ให้รีวอร์ดพวกนี้เสียลักเรากันในไงเมื่อเราประคันมาให้ยี่กมูไทยจินเล่ก็เสียไทยจินอาชวนินเองมาให้จานน่าอมเราว่าเกมานี่ฮันเบนฟิตที่อัตมตุรุลตุกโซกันนี่อันแต่มากพอจนให้อายนะทราบพวกกันในดงเซลโดนะก็โทรโตนะจินอาชวนินปัญหาเล่คอมเพลนเองมากกันในก็เสียงไงเราอันเซอร์วิสอัตชะตกอ๋ออันจากบนท็อปนี่ไหมอันลุงโอ้ยทักก็ดีทออันว่ามาออเรนจ์คอมพานีอาเฮียนินอีเดียนกันหันทอกชมมุกตากันโบนัสตัวเองกิมฮิกันเราหมุลกเวกเทนีน่ากันทอตุนการกันหันทอจงค่ะกับโบนัสเราอมตัวค่ะกันหมุลกเวกเทตานี่ชัวโมกันเราทอตัวนัดจังคานินอีโอ้เลขาเทียมอังไงไม่อะไรวะนี่เกมอังงะมอลติไม่ยังเลขาเทียมเราปนอันมุทัยเวกเกย์ปนกับมุทัยเวกอาจารย์จู่อับบิสเนสแพลนอาศิสเตมค่ะอาเฟลไฟด้วยตุกตาเนี่ยจู่อีอาหลังคลังเวกก็ติดไหมจู่ตากันเองเอคอมพานีต้องอาการเล่าถอดตัวน่าจวนนินสวยไม่ลาบสวยเชียดน่าลำนี่เราเสียละอาจารย์จู่คอยจังอ่ะอีเวสติสติค่ะคอยจังอ่ะรุ่นช่วงเงี้ยที่เขาเสียเราก็ถอดช่วงจงคันกับไลน์เต็มในชิลบกเหกแล้ววะคุยจังอารอนช่วงเงี้ยที่เขาเชื่อแล้วนี่มาเร่มาเซออเรียนส์คอมพานีอาชวนินอารอนชวนักอบุลเบรกันเชิงฮาลนัลนัลเมนีโมที่ขันเองกิมข้าฟิลไฟยาชวนกันพูดที่เขาน้ำดังบานิเซเองกิมาเฮียนินกันบันพากันอมรูปขัตกันอมฮาวาเองโมกันดีเทลส์ฟิลไฟลอปนิเซกันสุขสยาอารอนที่ฟิลฮาลเวกเซลตัวนั้นตัวนั้นเองมาเล่มเล่นนะพ่อในเทลาวโมอันฟังลุตุกะเองกิมไม่ให้อฟิลไฟยากันพูดเขาเร่งเร่งอีเมลให้กันมุพาเวกะกันเบพาเวกะกันโน้ตโต้นั่นต่างชาวนินอันออฟฟิศผมนะพ่อก็เชื่อว่ากันพูดเมลพ่อกันมุงไอเลวมาเราจะออเรนจ์คอมพานีชาวนินเตียนกันจินฮัวไอโซลาปอร์นชาวเซกันอินเดียกันตีตีฮัวจงเล่าเทียมฟักเล่าปนีอีละโมเองอันจะเจียเตเองอันเองเราอาจังคันกันเล่ามันเวไม่นิจูอาจังจูอาบิสเนสชัดเอมาวังคานินกันพูดเมลกันหูพักนาริงวดปัวให้เกิดสุขลมโตกันนิจูนี่นำดังมานิเซ
ิคริสเตียนนั่นเรื่องที่อาอุ้มกติเนจูอันเฟรนลุตุกเล่เองคิมที่อาเฟร์ลุตุกะเฮียริงตุนุนาพ่อเฮียนินเฟร์นันนุนฮิตเอลเซจวานินโมเอรูปพ่อเฮียอุ้มระวังสุดเตียงครบสุนีตู้มาให้กันดาวน์ไลน์เตะกันอัพไลน์เตะโบนัสพ่อเฮียตู้มากันนินเอรูปสักไทยแล้วนี่อัพเลนเฟลไฟเจียเล่เอียงเงออาซิสเต็มทันเจียจูที่ขานินกันหวยเตะปนอันโทมันค่ะอันหัวเกนีปนกันโทมันกันหัวที่ขานินทีมวัวดิกตะกันเนียกันหน่วยตินเนนเตกันอัปลายตินเนนเตกันจังโฮวิทเทตาทีมวัวดิกตะกันเนียวังขานินอัติมขานโลกนะขากันเตลวิทเทนิจูข้าวังขานินตุนอาเฮียนินกันหัวอย่างเงี้ยปุ๊กการดงปฐมนุมโตตาข้างข้าเอ็นตินันเกมาชนการดงไตละตัวมาขานุนดงเวทเฮลตาเซจวานินมีดังขานทวนทลากันไงโดนละวะมารจูเกมานาเอชิฟเมนกันเนียงเท้าข้าอันรุ่นในเวเซลเทตาที่อันกันทบทวนนะจ้าราคานินออเรนจ์คอมพานีก็จะเป็นจันทีระจังวันนี้เล่นเฮียนินลุงโอ้ยนโตขี้ก็ถกชกตัวเองก็เสียก็เลเซนตัวจุดทุ่นนิตางเสก็เลวทบทวนนะจีน่าโมเองมาคอมเพลนตัวก็เสียเลวตาที่อันบุนัสเองกินนี่เสกันหัวที่เนน่ากันทบด่านกงถิ่นเร่งค่ะอันหลังทั้งวิกากันมุ่งวิกเทียเลี้ยขัดเทียมอาวังอ่ะยี่ถกเที่ยวเจ้าสุนีเซ่แกจุกถกง่ายระวังจุดเตียงจุกเนี่ยมาเราจุกไอหมังเท่าหมอลตานโปยี่อาทอวิกเทียหลอดสินวิกเทียนี่ตีค่ะกระทะไหลปุ๋ยที่กันจ่าเวียนนี่บุกเสียละยี่จุกวังโอ้ทำทำก็หนึ่งโคลเซ่เนี่ยมาโอ้หนึ่งโคลสุดตุกตาเนี่ยกันปุ๋ยเตนเทียนนี่เองเอโปรดักชั่นตัวเจ้าพี่นั้นมินติลาวันีโม่เฟมิลี่อังตุพี่นั้นมินมันก็ติเมย์เฟมิลี่อังตุพี่นั้นมินอมปุยาจอนอีเองกิมฮีลาวบลายน์เดอปนีอีลาอีกันฟ้าเต็มมังไงตะกัดทิลกันชิลังเจ้าพี่นั้นมินชิลินก็เสียเราถอดตัวนั่นจีน่าจอนโม่โอ้หันเล็กเล็กนู้นคือละตุนพายน์อีโซนัสช่างฟรังจูเบโซเททีนี้ลับเพียเปก็เตรียมขึ้นเลยถึงจะซ้ำๆค่ะอีทบเสร็จเราติดขัดกันเสร็จตัวนี่อันนี้เลยนั่งมาหนึ่งอาเฮียนตูน่ะเฮียมอเตอร์เตะกันแล้วไหนยังอ่ะโลกแล้วตัวมันก็ตูน่ะอีจอยมวยนั่นตัวส่งส่งขลายอินดานเลยตูน่ะมีอินอังเราลุดุกที่เฮมีฮีส่วนตัวนั่นจามเสียมแต่ที่นี่ขลายก็สวยชั่วเทียมเจียตัวนี่ขลายทำงานสิ่งเทียมสองตัวจะใส่เราก็ไงตัวน่ะพวกนั้นหลุดไงเราชิมชิมตัวนั้นก็ดินหุ่นเฮติดตบมายังตัวมาก็เอจนดันเตอาจวนินนักตู้ก็กระชุ่มตัวเอโมโมจมเอก็เสียมตัวเอโมก็หนวดชัวชันก็ดูตกไหนนี่อาชันชูเฮงเฮงไงตัวไงนะเฮก็เชงไงเราชิมชิมตาเนี่ยชูอาชันชูสมาร์ทโฟนโปกันหัวพะละวะโมโฟนโปกันในพะเฮกละวะที่ขานินอารมณ์ข้ากันถกตัวอีโหลเชตเองกันในขจวานินกันดูตกไม่อะให้เตียง achievement or private card จูมุมมังอาพวกก็มุมพังไงเราดิมไงนะพวกก็เชื่อเราชิมชิมเอ็งมาข้ากระทรวงตัวนาข้าหนุ่มเรานี่จูมาเราจูประเทศของไอ้นาอาจาระอีเงี้ยที่ขานินก็สวยที่ทำเราอักขเวลข้าอรุณกัลเจล่าปัทยานินโหดลินหุ่นเตะหุ่นชาเตะมินเปียเนสวสวรงติกันบัวเหลาบุกตาชูบางินอักมาอักก็ไงตัวภาคไงเราเมื่อมาปุ๊กก็หูภาคไงเราค่ะเตียงดินหุ่นเฮียงดินเงี้ยก็อมเทติไงตัวนั่นให้ตัวหัวเฮียนินก็ไงตัวกันปีบุลาพันเองดินเงี้ยเตียงเฮนก็อมเทเลยฮิกติเฮียนเนี่ยจะมักฮิกติชินเนี่ยอาจารย์จอนก็ทับใจใจชินการก็โดนจันทีร์ก็ดักก็โดนมาสักเบลเพย์ชวนินจันนี่ฮิกมุหินไม่เอาก็เม่งเริงอ่ะจนดาร์ทมเวล่ะก็อินบัวละก็ต้องใจเลยเริงอ่ะเซลการก็ในคำมักกติลตุกโมจนนินอีติคานินกันในโชว์ตาเจ้าหันออเรนจ์คอมพานีกัลสังินโรสินนาเจ้าหันกันจันโชว์เซลตากับจนนินไอตัวนับปุ๊อทุยคบไม่กระตุนมหุนฮิจูเจ็บโลชวนไอนู่นเลยป้าเตะจังอินมอลชงกว่าเต็มไปยังเลขาเทียมโลชงกว่านานาจูไอตัวนับปุ๊มอลมังบุกะเอ็งมาค่ะเฮเตียงเฮซองตัวน่ะชินปุ๊ฮิกันเองไงเราชิมชิมตามารถจุกเวลารุนจังกังเจล่า
เงี้ยโฟนเตะเราอมตาสมาร์ทโฟนเตะไม่เงินกันหันในตากะชวนินที่ขันไอ้สุนันออเรนจ์คอมพานีที่ทารุณตุกวัตโตเทโลจินเตโปอมเวอโฟนจังอาโตจีง่ายังจีเตโปอมตานี่ชูชูอมเสียชูวัตชับเตะโมเอฟบีกรุ๊ปเตะขัดยังข้ากันทีมเตะจงจงข้ามุนขัดกันเอ็ดคอมตาข้างข้ากันวิลตบตานี่อันคอยสนเตะขัดยังข้านินโจนัดินเร่งข้ากันวัชางะกันเวนกอลชินตานิจูขัดยังก็ถูกอ่างไอจีเตอมาอาจารย์จวนปาร์ซัลต์กันปุโรปโลปะโมนี่ตุกตินบุรัตนินกัชวากาจิงดังอ่ะจานาดาร์นิปโอดาร์ทุนปมเมงไมล์จิงดังอ่ะกัชวาชุลจวงเราบุรัตนินเตียงขานินอีตุนหัวอีกันหัวชินตากัชวานินเตมากันเราไม่เสียเตอัติระอับุลกัตันดันเตกังไอตัวเฮียนินกันลงตัวปอดชินเฮกันหัวก็อุลชินตานิจูกันเราถึงตักเมื่อเมื่อเฮานินอัลลังตาเกี่ยมาสิมชิมาเฮานินอาจารย์จูตุนมากันข้อสักดันเตจอมเมตกัจวาระลาเตกัพยาระปวนเตกัทุยามาเราจูดินหุ่นตักตักหันเองเราไทยนะคะอมจวงเราเนี่ยไอขบเจาะกันหัวตัวนาจวนินประเทศของไอนาจาระออเรนจ์คอมพานีอาการีวัตจูไอกันสวยนิ่มโตตากันโบนัสฮีอัตุรุนีประเทศจาระตัวล็อกดาวน์มาติคานินก้าตินคลอสิงกันในเร่งตาคลอสิงขัดสิงสริเตกันโหดหินตาเนี่ยจุโม่จุโปจุกฟาร์สไอเดนิตาเนี่ยสกินไอเดกันเนี่ยถัดไอเดกันในตาจุอาโปจันโบนัสกันละเตลเวกเท่าตาเนี่ยจุโม่ไอเตลที่กันโหดหินตาเนี่ยการขัดจุอาเตลติคานินมาเราจุกันโบนัสขัดจุฟิกซ์เนี่ยใส่เทลวันนี้โม่กันโปรดักชั่นดานะจุดเตปวันนี้เฟียชวนตุนไล่ล็อกดาวน์นะชวนอินเทมินกันขันยำเลียเช็ดตาฉันชุนบุงรัวค่ะเลยอาใครหลักเวทีนับวางอินสุดเตสุนิเมย์บนาสาเฮานินอลุงอิทลาค่ะประเทศก็ไงน่าจาระคาร์ปนีกะเลวในโตนูอาคานอินหุ่นเล่งอินกะเลยโตตานีกับบนาสตรังคานว่าชวนอินไดมอนด์ไดเรกเตอร์เตกเอชิฟเลทให้ชวนอินสักเตโปบุลจันกัตุมาสุดท้ายจู่เงี้ยกับมาชอบอันยาปัทยันทู่ทุนิเสปัทยันจาระให้เตียงดินมุนก็ดินเทนชันเตปัทยันคงไงนั่นแหละโมปัทยันนี่นั่นมินเอ็นกอลนจาร์วิกอันนี้วางินเองกิมาเฮียนปัทยันนี่มาสบราเฮียนินกระดาษชีน่าลมทู่เฮก็สวยนั่นสชีน่าเตียงขานินก็โหลดสินนะกงจงจงเฮียงดังฟางอันนี้แล้วปัทยันคงไงนั่นก็จันฟางโมปัทยันนี่นั่นมันมินสวมนั่นสันฟางอันนี้บุกากันเราถอดตัวนั้นชิมชิมเตะกันตีมเตะจังเตะกันปีเล็กันปีเตะกันหูตูเตะทูโอ้ยชัดเสียตะฮีกระเจียงเลยจวัลละเดี๋ยนินเฮ้มังไงตะกินมินเอ็นก็ละที่เมียงเฮ้มีออเรนจ์คอมพานีมินลักลุสักตูโมเฮ้โอ้เฮลินี่เฮ้เดี๋ยนเอ็งกิมมาเฮียนินมินไก่สวยยาการโรนะจันทูตะฮีก็โอยาอีตีตัวเล็กตีเราตัวที่เตียนมังไงตะกินมินสิละตีเราตัวรัดตีจุกตีเราเมียตีตัวรัดตีจุกตีเมียตีขานินทุโอยตะกินทุโอยหิมาลสมนันนินกษยาเกี่ยมาเราถอดตัวนั่นจีน่าจวนโมกันโบนัสจงจงอาพยานินกันลุงโอยกันลุงโอยเมียนิลวินกันรินไอตั้มเฟ่โบนัสกันเราละชินอีอาจารย์จูกันทีมเต็มมุ่งสังสรรค์อมเตะเราอันเจนิติปุกันวัชยาไม่โตเราสเตตดังมีเตะเราเจ็ดขันกันหูเราขันโบนัสขากันอาการนารุนลุ่นได้เจนนี่จู่ที่ขานินโบนัสก็กันรินไอตั้มเจนให้กันเราละชีนากันโหวันตั้มเอตุนจุ่มให้กันทิ้งเอามันนี่เตะให้กันติเลริงก็เจนนี่จู่มั้งอารมณ์หัวใจก็ไม่เมื่อไหร่กันมาชกเองก็เหมือนไงจู่กันมาชกจู่ไดมอนด์ไดเรกเตอร์จู่กันเอชีฟเขาถ่ายจวนอินสักเตะกระตุ้มเวนิจูออเรนจ์คอมพานีจังเงี้ยอินสักเฮกระตุ้มเวทโลตันนี่อ๋ออันนี้แค่ไหนชอบครบไหนตลอดแค่มีออเรนจ์คอมพานีบางเขียคุยรำเงยฝันโตไอ้ที่เงี้ยผมเสียตีแต่ติ้งรำเงยฝันเขียนั่งมาปุ๊บสายเงี้ยที่เขาติ้งแต่กำเนิดชินเขียละเงี้ยนักวายาโปรแกรมมันดังไอเจ็ดชินนะไปไอเจ็ดฉันนะแข้งป่วยนะป่วยเงี้ยเราคลายเดือดร้อนสิเนี่ยรำกันสินเวนวอลโตตานีออเรนจ์คอมพานีก็จอยนู่เลยไอเตียงอากาเงี้ยกติชาวเซลตากาจวนินอามาสเบราคานิน
อีกโกติจุบกันในพุทธานิจูตาชวนกันสุกัลพุทธาชวนกันติชาวเจลกันติชาวเจลละอีไทยแลนด์กับจินตัวสิงคโปร์กับกาลาสิลิกุรีกับกาลามุมไบกับกาลาชวนินอีตูเองเอกาคริสลงอ่ะโมนี่ลิชุงกันจามตานิจูอีอันนู้นมันนู้นดันเจอไอ้อีมิจอรัมเฮกันรันห้อยพะเลาชิมชิมอ๋อนับปกติตัวเราที่ข้านินอีกับจินนิมตัวตานี่มารู้จักเองมาเช็ดกันเลยละวะกับกัลเวทอปนี่ไหมมารู้จักเตียงกันจินละจงกันเซียนสาวเองกิมคอมพานีนัตุ้มไฟเว็บเมนี่ตุ้ยสิกลังเฮานินกันเลยละที่ข้านินอัตุ้มเวก้ากันกัลตัวปะเองกิมคาร์เรดีไซน์นุ่มเวกันนี่อฟิลไฟเจ้าจูตัวนั้นตินานินอีเงี้ยนี่มาให้อินทนานินโมมิลาร์เฮานั้นโลกว่าหลังจีเฮาติขะกันมูเววิกตานี่จูข้าหานินเองมาข้าบวยนัดตูร่มละว่าอฟิลไฟนี่โอเรนซิจูติขานินรำช่างช่างกันกัลกว่าละกันโลกว่าละตรงที่เทียมเราไม่ละอีอับวยทักวักเราเนี่ยจูกันปีเตอเฮเลนิตจาราขานินโอกันมูจักมิตรกันมูเทจินเลจงก็มีนักการศึกษาเราพวกก็ดูโตกินกันส่วนเวทีตัวปนิจูที่ข้านินเอลินนี่เสียไอโซล่าไม่ยันใบตีเวลไม่ยันใบชุกก็ดูลุตุกเท่านั้นชุ่มินอเมลพวกก็มูพักไงแล้วว่าไงตัวหน้าพวกเฮงที่เอจีนี่เอ็มตีฮีก็เสพเราชิมชิมมันนี่มารอจู่กันนั้นสินะเอตุรสตัวนั้นกันอมน่าหัวหลังเด็ดเวลไอพวกนั้นเสียงเอตุริงก็ที่เต้นอินไลน์ตบเมนิจูไอ้กินเวกก็ดูนี่คัตเตสเวกดูทีนะแต่ขานินกับว่าดูอาจารย์เวกก็ดูเฮียนินเตียงก็ขัดนานเสียเสียเต็มเต็มแก่ยาจวนินไก่บางข้าบนเราไปน่าก็ได้อาจารย์เวกจังหันก็สูบให้เลยตบตาคัตเตสเวกเสียละจวนินทิลไอ้ตัวชิมชิมกันไอ้โจนัวอินเตนันินอินเตนันตัวอีทีเวลเต้บอกคัตเตียงจังช่างจวยคำนัวไอ้ตัวรังจีข้าอาลูตั้มเลยตลุตุกันนี่ก็ปุ่มจวนนั่นเล็งโตแล้วเตสเซลก็ดูบอกเสียดิคันก็ติดใจจนไม่ได้เลยที่จวนยังนับตัวดิคันโฮเทลนี่เซ่กันเซนเนจูอัตุรุลตุกโม่ดิคันไฟสตาร์อะไรเดี๋ยวดิคันเฮรุมจังกังตกตกโอ้มินด่วนล้มตบให้นี่ไหมดิคันกันจินนำมุนทั้งสองดิคันเองมาฮิเชตกันในโลกวางเฮานินเกจูอีกสิ่งตัวอังคารมาโรจูนี่เจ็บปกติเช่นนั้นนี่โมกันพี่ฮานินมินลมมาโมมินเอ็นดูชินะอาเซียนเร่งพอมินชินเราเดือดชินตานี่จู่กัดจะเชฟเวทให้ที่ข้านินบารูมานี่เซ่สาบุนันดานะที่จะจังกังนุตุกโมกัดเชียนดาร์เวกไม่ยิ่งมันดานตัวกัดเชียนกัดเชียนเวกที่ข้านินงอเร่งข้ากับเราเริ่มคอมเวเลยไหมแต่ตบตุกข้าอัดยังไงนะข้ากับเชียนเราบารูมาจู่นินพี่ที่เนินซื้อดูเทเฮกเราอันดาลังเวโอดาลังตุ้มนางซาบุนติข้าเชียนเราชิมชิมบัวมันเนียบังอันตาระซาบุนันหีวัดติไงน้องเราเชียนเราตันชวนอาชงอาคารเมียนาติเตียนออกมาข้ามีเมงไงนะข้าก็เชียนเราว่าซาบุนที่คงเอ็มันหีโมอินเพลรัวตัวชวนินชัวที่ตัวบิ๊กซีเราว่าให้หีเอ็งมันหีอันนี้เลกันเชียนตัดทิ้งซาบุนการันปัสไว้ติคานินมาเซกเริ่มความเละเมกันบนโซคานติคานินเฮเริ่มข่าวฮาร์ฟักเราบุกมอมาเซซาบุนันนิติค่ะอาวาเซียดเมียเราบอมจังกังเดวังคานันพุงตุกเมนิจูเตียงเบลค่ะนู่นมาปวดเดวอันการชัวร์สันนี่เองนู่นมาปวดเดวฮิจูกันไอเอ็มเอ็มเราว่าฉันจูอันอาเฟลไฟเอ็มเอ็งมาฮิปวดตัวร่มเราตานิจูดัสบินนิเซอมฮาร์ฟักบุกเสียเอ็งกิมค่ะไออ่ะมันอ่ะอมเวกเมนิจูโมเจ็ดจุดนี้ข้าจะทำโซกันิจูมาดูจุกันเที่ยงข้านินเจ็ดจังกันดันเตะกันซิลเวล่าก็ไปนิทุ่งจินน่าจวนเคลมจวนก็เสียเวเดวมาดูจุกันกันนะข้าง่ายเริงกันกันละวะอ่ะฟังฟังกันจินะข้อฟังฟังกันกันละเจ็ดดันกันพุ่งข้าเราหนังเราเลยเจล่ะเสียตัวสัตย์ข้าก็ในเที่ยงละวะทาร์เจลินเสียอินซิรังไงลงอาเตะกันหันจินะติข้านินอันนั้นนินกันลงชวนนะคะช่วงสมปันนี่นินกษีอาลิฟอมเวก้าฟลอร์อินอังเวก้า
การรู้มาตรงก็ชัวร์จวนรู้เลยไงนะก็เชื่อเราไอ้นังจะการรู้ number ก็เชื่อเราจวนกับแต่งกับ culture จำเจลรู้ไงนะเชื่อเราก็เชื่อติดกับโมหุนหุนอาทิขันการรู้มาการรู้เวทเชื่อตียงเวลขันเองจูเองกินไม่ข้าไอ้นังเราเนี่ยตัวน่ะไอ้โจลเตปโออัลเลวละกันเลวตันถึงทางมีตักตันจวนอัลเลวปุยเวไม่เทนี่ก็ตียงอังเดวทั่วขันเองจูโมจวนนินเดิมทุสัยตัวที่กังอาลึกตัวก็อาจารย์ชูเอ๋เตียงหลวงสินเทน่าเองกิมฮีอำมาสเบระชวนินปัทยันคงไงนะกระดุนวางเตอันยาชวนินออเรนส์คอมพานีมินลักลูสักตู่มิสเฮเลนีนุลาสตรงตักเมย์โมเมกายช่วยเทียมตักเมย์เองอังพูนกันจักเหล่าไล่กันไปดนไล่พูนมินกายหับเทียนตู่อันยาเฮมินหัวยกระโถฮีกะโลมากะโลมลุตตุกะชวนอันมิมัลตักพูนมินเทจังอะThil kashiat lo zong zong eng kim kami zia siya Thil kathiam lo zia zong zong siya Tiang zong zong mi musit lawa Mo kathiam lo napo mi musit may lawa Mangay taka min en kola Tiang min kai suay na hi kalo matin lung takin Enge lom thu kasaya Chuanin katiam te zong zong Kaima nuaya thok mek te le runenge achievement sang tak la nei lo te poni se ka tim te jong jong ka hnuai an ni to phot chuanin an chunga lom thu ka soi boka ka hnuai te chunga lom thu ka soi mai pia lama khanin ka then le rual te chuan kanu le ka pa te tiklai puna lotling tura tong try min tong try sap na a lom thu ka soi boka ka u le nau te min support tu te chel lo chuanin lotlin na kan nei thei bok lawa min support na sa em em a chuwangin le ka thian tha te le ka leader pui te mo ka chak lo chang puna min nge e ti sham sham lo ti tang tang lo tiang chi fui na tong kam min pe tu zong zong chunga po lom thu ka soi tak me mewa chuan orange company ดันช่วงินเต็มไปยังแล้วส่วนเดียวเราเตะนันเดียวเราเตะปุ่นนะลวดลินนั่นรุ่นในเทนันวุ้นเริงเซกตัวชวนินออเรนจ์คอมพานีเงบุลมินจันสักตู่กันปูเตเต็มไปยังออเรนจ์คอมพานีดินสักตู่เตช่วงอารมณ์ทุ่นถิ่นลุงตะกินกระสวยเกย์เองมาในเหล่าอมเหล่าตาอมมินเซียนตู่ปัทยันจู่เองกิมอันนี้รัวลินมันรัวฮิโคเวลอาดาทีนะโมปัทยันเฮียนิงกันตานเองกิมโคเวลอาดากันจนไปเลยไปเหล่าอันนี้เมียจู่วางเห็นอมเหล่าตาอมมินเซียนตู่ปัทยันเดอออเรนจ์คอมพานีเดอออเรนจ์คอมพานีมินหลักลูสักตู่มีเซลล์นิ่งเละกติมเตจงจงจงอาทินลุงตะกินลมทุกข์ใส่เนี่ย